ఈరోజు ప్రాంక్ వచ్చి ఓకేనా. ఎన్నిసార్లు వేస్తావు రా? వాసన వస్తుంది. ఏమన్నా బాగుంది వేస్తాను. ఎన్నిసార్లు రా? వాసన వస్తుంది, కంపు వస్తుంది. ఎన్నిసార్లు చూడు, మళ్ళీ వేసినావు. ఎవరో ఎగ్జామ్ చెప్పండి. ఎవరో ఫిట్లు వేసేది? ఎవరో ఫిట్లు వేసేది కాకికేమో. ఏ ఫిట్ వేస్తున్నావు? ఏ ఫిట్లు వేస్తున్నావు? ఫిట్లు వేస్తున్నావు మేమే. ఎన్నిసార్లు వేస్తావా? ఏరా పిట్లు వేస్తాను. నువ్వేరా? నువ్వు రసం నిఘా చేస్తాను. వాసన వాసన నిఘా చేస్తానండి. ఫుల్లుగా నిఘా చేయాలి. ఇద్దరు కానీ కొంపు దింగుతాంది. నిఘా చేయాలా? బిడ్డలో ఎవరో వేసారా? ఎవరు చెప్పుకోండి. నువ్వే వేసింది. బాంబురా బాంబు వేసింది. కొంపు ఏరా పిట్లు వేస్తాను. నువ్వేరా? నువ్వు రసం నిఘా చేస్తాను. వాసన వాసన నిఘా చేస్తానండి. ఫుల్లుగా నిఘా చేయాలి. ఇద్దరు కానీ కొంపు దింగుతాంది. నిఘా చేయాలా? బిడ్డలో ఎవరో వేసారా? ఎవరు చెప్పుకోండి. నువ్వే వేసింది. బాంబురా బాంబు వేసింది. కొంపు దింగు